আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইয়া যেমনে ঘুমাইছিলাম, ঘুম থাকি উঠিয়া দেখি রাইত অই গেছে। আচ্ছা। বার অইছি চা খাওয়াত, বললাম কিছু মাতি আপনাইনতর লগে। চা খাওয়াত? দুই একটা ইম্পর্টেন্ট মিটিং আছিল, ওগুলা একটা শেষ করি আইছি, আর একটা পরে রাত্রে আর আছে আবার। ও। আচ্ছা, জাকারি ভাই কইলে কথা। জাকারি ভাই। আমরা এখন আইছি ডন টু হইয়া, আমরার এখন বন্ধু, তান একটা শোরুম নয়া ওপেনিং করছইন, আমরারে ইনভাইট করছিলা, আমরা সারা আইছি, একটু শপিং উপিং করছি আমরা। এটা খুব সুন্দর এবং লেটেস্ট ডিজাইনর এটা তান শোরুম। আপনাইন ইনো আইলে আইবা। বলিউড কালেকশন আছে তান ইখানো। আমরার খুব মানে খুব ভালা রিলেশনর বন্ধু, আমরার সব নাটক টাটক দেখইন, আর গুয়াহাটি আইছি, উনি আমরার লগে যোগাযোগ করছে। আর আইয়া আমরার মার্কেটিং করতে আমরার কথা কইবা। হ্যাঁ। আর ও এখন খয়রুল ভাইয়া কইবা, ইখানো শপিং উপিং করবা আপনারা আইলে। ইনো আইন যদি মার্কেটিং যদি করইন আপনারা, আমরার কথা কইবা, একটু ডিসকাউন্ট বেশি মিলবো। আর একটু কেন ভালা ভালা কাপড় আছে। আমরারও ডিসকাউন্ট বেশি কাপড় পাইবা, কিন্তু এরবার এখন আমরা চা চা খাই। চলো, এখন আপনাইনতরে দেখাইমু যে আমরা মানে কোন ধরনর চা খাইয়ার। চাটা একটু মাটির কাপ, মাটির কাপ। ঠিক আছে। হ্যাঁ, চা কয়টা দিতরা আপনে আমরারে? আটটা। এটা মাটির কাপ না নি? ঠিক আছে। আর টেস্টি চা, একদম আলাদা ধরনর চা এটা। এটা ও কাপা করে ইয়া করে দেয়। হ্যাঁ, বিস্কুট কিতা আছে খাওয়ার বালা? সবটি বালা বিস্কুট। সবটি বালা। ঠিক আছে, মানে আপনার, আচ্ছা, ঠিক আছে। ওটার যে জাতি, আমি ওই জাতি। ও, সব ভাষা বুঝেন আপনি? সব বুঝি। সব বুঝেন? শিলচর আমি থাকি আইলাম। ও। হ্যাঁ। Super. Wow, amazing. আপনারা আইও। মুখ করে দিব নরম।